자, 알겠습니다. 자, 이 앞 시간에 공부를 좀 해보셨어요? 예. 질문을 한번 해보십시오. 질문을 받고 설명을 한번 여쭤보세요. 그렇죠? 질문을 받고 좀 봅시다. 유형 6번. 유형 6번이요? 308번. 308번. 314. 314번. 329번. 329번. 341, 42. 341. 40. 42? 2. 2번 됐어요? 40, 41번 됐어요? 자, 유형 6번을 한번 가보도록 할게요. 유형 6번. 자, 유형 6번 문제가 295번. 295번, 296번 또 문제 좀 되나요? 295번 문제가 이렇게 되어 있습니다. f의 뭐가 돼? x 더하기 y는 fx 더하기 fy, x 더하기 y, x 곱하기 y. 시험 문제 나온다고 제가 여러 번 이야기를 좀 하고 있습니다. f 프라임 1은 2, f 프라임 뭐 2의 값을 구하시오. 만약에 미분 때 안 나오면 적분 때 반드시 100% 시험 문제 나옵니다. 이런 문제 나올 때는 f 프라임 x를 내가 항상 이야기하라고 그랬어요. 리미트 뭐가 돼? h가 0으로 나갔었을 때 h의 f의 x 플러스 얼마, h 빼기 fx 이렇게 우리가 써주면 된다. 그런데 이 x 더하기 h가 이 조건을 만족을 한다. 얘를 그대로 써요. fx, fh, xh 이렇게 그대로 써요. 그러면 fx, fx 없어지잖아요. 그러니까 결론적으로 뭐가 되냐면 fh 플러스 xh 이렇게만 남아요. 그리고 밑에가 h가 되고 리미트 h가 0으로 나가서 이런 뜻이에요. 그러면 이렇게 우리가 쓸 수가 있다. 그러니까 결론적으로 뭐가 되냐면 x 더하기 이 뒤에는 안 봐도 알아요. f 프라임 제로라는 사실을 알아요. 어떻게 알았냐고요? 리미트 h가 0으로 다가섰을 때 h의 f에 이게 지금 h 이렇게 돼 있잖아요. 이 말이 0 더하기 h라니까요. 당연히 여기는 f 제로가 있어야 되겠죠. 그래야 이게 f 프라임 제로가 되니까요. 그럼 실제로 f 제로가 0인지 우리가 확인을 해봐야 돼요, 사실. 그래서 여기에다 00을 갖다 대입하는 거예요. 원식에다가. 그럼 뭐가 되니? F0 더하기 얼마? F0 이렇게 되겠지. 그래서 결국은 F0다라고 한 것이 0이다라는 사실을 이해할 수 있는 거죠. 따라서 여기가 바로 최종적으로 뭐가 돼? X 더하기 F 프라임 제로 뭐가? F 프라임 X가 된다. 이해돼요? 그러면 여기에다 이제 뭐를 갖다 대입해주면 이게 주어진 게 얘가 주어졌으니까 1을 갖다 대입해주면 f 프라임 제로는 구해낼 수가 있잖아요. f 프라임 제로의 값을 구해주면 될 거 아니에요. 그래서 우리가 여기다 2를 갖다 대입하죠. 주어진 게 여기 있으니까. 그러면 f 프라임 1, 즉 2는 x에다 1 대입했으니까 1 더하기 f 프라임 제로가. 그래서 f 프라임 제로는 1이 돼서 결론적으로 x 더하기 1이라는 거는 값이 나오는 거죠. 이해돼요? 그러면 일단 2 갖다 대입해주면 f 프라임 2는 바로 3.
그 밑에 거 혼자서 한번 해보세요. 할 수 있겠어? 자, 그러면 308번으로 가볼게요. 자, 308번 문제를 봤더니 fx가 이렇게 되어 있습니다. fx다라고 하는 것이 x가 1보다 크거나 같았을 때는 마이너스 x의 제곱 플러스 얼마? ax로 값을 구하고 x가 1보다 작았을 때는 어떻게 구하라? 2분의 1의 x의 제곱 더하기 얼마? x 더하기 b로 값을 구하시오. 그런데 이것이 모든 실수 x에 대해서 구한다. 미분 가능할 때. 자, 이 말을 잘 기억을 해줘야 돼요. 미분 가능하다라는 말은 어쩐다고? 연속이다. 연속이라고. 그 지점에서 연속이 돼야 된다. 감각 자극. 그러니까 뭐가 돼? 1을 갖다 대면 뭐가 돼? 마이너스 1 플러스 a의 값이 2분의 1 플러스 1 플러스 b하고 똑같아야 된다. 연속이야. 이해돼? 그러면 여기 봐봐. 뭐 이제 어떤 식이 이렇게 나왔다고 쳐. 여기가 지금 x가 1이야. 그럼 1보다 왼쪽에서의 순간기울기야. 오른쪽의 순간기울기가 일치해야 된다니까? 그러니까 왼쪽의 미분계수는 뭐야? 불러보세요. 왼쪽의 미분계수는 뭐가 돼? 마이너스 2x. 마이너스 2x 더하기 a가 되지? 오른쪽의 미분계수는 얼마가 돼? x 플러스 1. 1 이렇게 되겠지? 그러면 그 경계가 누구지? 경계가 누구지? 경계가 누구지? 1. 그러니까 1 갖다 대보니까 뭐가 돼? 마이너스 2 플러스 a와 2가 서로 일치해야 된다. 이런 소리지. 이 경계 왼쪽의 미분계수, 오른쪽의 미분계수가 서로 일치해야 된다니까? 그러니까 a의 값은 바로 4가 될 수밖에 없지. 그럼 b의 값도 나오겠죠.
문제는 나는 이렇게 풀잖아요. 학교에서 이렇게 풀면 마치 뭐 안 된다는 듯이 이야기를 할 겁니다. 나중에. 그냥 웃고 지나갑시다. 따져서 뭐 하겠어요. 그 다음에 314번 문제 볼게요. 아, 저 309번도. 309번요. 자, 마이너스에서 미분 가능할 때 이거의 값을 구하시오 라는 문제가 나와 있습니다. 마이너스 2를 갖다 대입해 보시면 뭐 제로가 되고 오른쪽도 제로가 되니까 이건 뭐 미분은 별 의미가 없겠죠. 그 다음에 양수인 걸 봐. 마이너스 1보다 크면 뭐가 되겠어? 왼쪽은 x 플러스 1, x 플러스 a가 되겠지. 작으면 뭐가 되지? 마이너스 s 빼기 1, x 플러스 a가 되겠지. 이해돼? 그런데 이게 서로 어떻게 해야 된다고? 같아야 된다. 미분계수 같아야 된다고. 미분계수가. 무슨 말하는지 이해됐어? 미분 안 미분 안 미분 미분이야. 미분 안 미분. 그러니까 뭐가 돼? x 더하기 안 미분 미분 x 더하기 이렇게 된다. 경계가 누구지? 마이너스. 그러니까 마이너스를 대입이죠. 그러면 이거 뭐가 돼? a 마이너스. 미분 안 미분. 얘 미분해주니까 마이너스 1. x에 마이너스 x 마이너스 1. 마이너스 x 빼기. 그 다음에 안 미분 미분. 얘 미분하면 1이 되고 안 미분이니까 뭐가 돼? 마이너스 x 빼기 이렇게 되겠지. 경계가 누구야? 마이너스 1. 그럼 마이너스 1이니까 여기 뭐가 돼? 여기는 뭐가 되지? 1 마이너스 1 마이너스. 이게 서로 일치합니다. 그러니까 a는 뭐가 될 수밖에 없어? 1이 될 수밖에 없겠지. 어쩌든 간에 우리가 미분을 시켜줘서 마이너스를 갖다 대면 그건 제로라고 그러잖아요. 그러니까 정답은 1이고요. 되게 쉬워요. 얼마나 어려워요. F 프라임 마이너스 1을 어떻게 공부해요? 아니 우리 미분 가능하잖아요. 이게 F 프라임 마이너스 아닌가요? 이게 F 프라임 마이너스 아닌가요? 그러니까 마이너스를 이거 안 0이냐? F 프라임 마이너스 1. 당연하죠. 미분 가능하다는 말은 그 값을 구해낼 수 있다는 소리잖아요. 했어요. 3, 2, 그런 겁니까? 3, 3이 뭐야? 314 해달라나요? 자, 314 가볼게요. 아, 네. 자, 314는 f의 뭐가 돼? x 더하기 y가 fx 더하기 얼마? fy 더하기 뭐가 돼? xy 마이너스 1. 이를 만족했을 때 fx에 뭐한다? 차수를 구하시오 했습니다. 뭐 이것이 이건 좀 뭐 해주면 돼요. 그냥. 내가 f 프라임 x를 구했는데 3차야. 그러면 fx는 몇 차씩이겠어? 4차요. 그렇지. 그러니까 그 f 프라임 x를 구하라는 소리예요. 그래서 결론적으로 f 프라임 x의 값을 배워주십시오. 뭐가 리미트 h가 0으로 나갔었어. h f에 뭐가 돼? x 더하기 h 마이너스 x. 이건 갖다 대입해줘요. x, h, x, h, fx, fx 없어지잖아요. 그러니까 여기에 남는 건 뭐가 되냐면 f 뭐가 돼? h
그 다음에 플러스 x h 빼기 1. 그 다음에 여기에 뭐가 되고 h가 되고 리미트 h가 0으로 가서 이런 소리죠. 이해돼요? 그래서 이제 약간의 이제 물론 여기서 h가 있는 것은 이거밖에 없어요. 선생님 여기까지 생각해줘야 돼. 물론 생각해줘야 될 건 있긴 한데 잘 모르겠으면요. 어차피 우리 여기가 0-h일 거 아니에요. 여기 봐보세요. 여기가 0-h일 거 아니에요. 그러니까 f'0하고 상관이 있어요. 그래서 00을 갖다 대비해 보는 거예요. 그러면 00을 갖다 대비하면 뭐가 돼요? f0는 1이라는 소리예요. 그러니까 이 1 대신에 f0을 쓰는 거예요. 그러니까 결론은 뭐가 돼요? x 더하기 바로 f'0 제로입니다. 사실 뭐가? f'(x) 몇 차식이야? 그렇죠. 얘는 상수일 거 아니에요. 미분한 놈이 1차식이에요. 뭔 말 이해돼요? 그러니까 원래 fx는 몇 차식? 2차식이 된다 이 말이죠. 이해됐어요? 네. 329번 해주면 돼요? 자, 329번 문제 fx가 지금 이렇게 나와 있어요. 뭐가 돼 있어요? x의 제곱 더하기 얼마? 3x 마이너스 x의 제곱 더하기 얼마? x 플러스 2 이렇게 돼 있어요. 이렇게 이제 리미트 얼마가 돼? n이 무한대로 다가섰을 때 이렇게 돼 있어요. 그 다음에 n분의 1에 n에 f에 뭐가 돼? 마이너스 1 플러스 n분의 1 마이너스 f에 뭐가 돼? 마이너스 1 마이너스 n분의 1 이거의 값을 구하시오라고 하는 거예요. 선생님이 어떻게 하라고 했는지 잘 생각을 한번 해보세요. 선생님이 무한대로 다가섰을 때 뭐가 안 나와 있잖아요. 그러니까 이럴 때는 치환하는 거예요. n분의 1을 t라고 치환하는 거예요. 그러면 n이 무한대로 다가서니까 t는 어디로 다가서? 0. 그렇지. 무한대로 상수니까 t는 0으로 다가서. 그래서 리미트 t가 0으로 다가섰을 때 우리가 n은 뭐가 돼? n은 이거 서로 자리바꿈 할 수 있다는 소리야. n은 뭐가 되지? t분의 1이 되지. 그러니까 n은 t분의 1이 되지. 뭐가 돼? 여기는 f에 마이너스 1 플러스 t f에 뭐가 돼? 마이너스 1 빼기 t 이런 어떤 꼴이 돼요. 그러니까 어디서 많이 본 놈이잖아요. 우리가 평상시에 봤던 놈이에요. 그런 꼴로 바뀐다고. 나 그냥 어떻게 물론 여기서 뭐 마이너스를 한번 빼주고 마이너스를 한번 더하고 뭐 해가지고 좀 하는 건데 그게 귀찮아서 나는 그냥 0분에 어차피 0분이니까 미분해 줄 거라. 변수는 t야 t. t에 대해서 미분하는 거야. 그러니까 뭐가 돼? 1분의 여기 뭐가 돼? f 프라임 마이너스 1 플러스 t가 되고 여기 곱하기 1이 되겠지. t에 대해서 미분한다니까. 그러니까 여기도 역시 마찬가지야. f 프라임에 뭐가 돼? 마이너스 1 빼기 t가 되고 이걸 미분하는 거야. 소미분. 그러니까 마이너스 그러니까 플러스 1. 그런 다음에 리미트 t에다 0 갖다 대비도 괜찮아? 괜찮아. 왜? 분모를 0이 되게 하지 않으니까. 그러니까 이거 0, 이거 0. 정답은 2 f 프라임 마이너스 1이 바로 답이 됩니다. 이런 사실입니다. 이해돼요? 자, 그러면 이제 얘를 미분해 주는 거예요. 뭐 한다? 미분, 안 미분. 미분해주니까 얼마? 2x 더하기 3, 안 미분. x의 제곱 플러스 x 더하기. 안 미분, 미분. 뭐가 돼? x의 제곱 더하기 얼마? 3x. 미분, 마이너스 2x 더하기 1. 이렇게 되죠. 그런 다음에 마이너스 1 갖다 대입해주면 돼요. 마이너스 1 대입해주면 여기는 1이 되고. 마이너스 1 대입해주면은 여기는 제로가 되냐. 마이너스 1 갖다 대입해주면은 1 빼기 3이 되고 마이너스 1 갖다 대입하면 마이너스 1 갖다 대입해주면 여기는 얼마? 3이 되는가? 3.
그러니까 답은 마이너스 6이 되고 답은 마이너스 10이라고 답이 되겠지. 이해돼요? 정확하게 잘못했으면 본인이 수정을 하시면 돼요. 아, 됐어요. 341을 한번 해봅니다. 자, 이것과 다항함수 gx에 대해서 자, fx와 다항함수 gx에 대하여 자, fx다라고 하는 건 지금 뭐라고 정되어 있냐면 x 빼기 k의 제곱과 다항함수 gx에 대해서 곡선 뭐한다? y는 fx 곱하기 얼마? gx x는 2에서의 접선의 기울기 미분 시켜줘. 미분 안 미분 f 프라임 x gx 더하기 안 미분 미분 fx g 프라임 x 이것에 2를 갖다 해줬더니 기울기가 2가 됐다라고 나와 있어. 즉 f 프라임 2 g 2 더하기 f 2 g 프라임 2 이것이 바로 뭐가 되더라? 기울기가 접선의 기울기가 2가 된다. 접선의 기울기란 말은 순간 기울기를 말해요. 그렇죠? 그 다음에 우리가 G2가 1이고 G 프라임 2가 1이다. 얘도 2고 얘도 1이다. 이런 소리야. 그러니까 당연히 F 프라임 2, 그 다음에 얼마가 돼? F2. 이것이 2가 되면 되는 거지. 무슨 말하는지 이해됐어요? 자, 그래서 우리가 당연히 2를 갖다 대입해주면 F2다라는 말의 뜻은 뭐가 돼? 2-K의 제곱이 될 것이고. 미분 시켜볼까요? 그럼 뭐가 돼요? 2의 X-K의 1승! 속미분 해줘! 1. 이게 끝이에요. 이해돼요? 2. 이것의 1승. 이거 속미분 하라고. 변수는 X야. 미분해주면 1이니까 안 쓴다. 그러니까 이게 F2는 이것이 되고 F'2는 뭐가 되냐고 2에 2 빼기 K가 돼요. 이게 2다 이런 뜻이에요. 이해돼요? K의 제곱 마이너스 4K 플러스 4 플러스 4 마이너스 2K 빼기 2는 제곱 K의 제곱 마이너스 6K 플러스 얼마? 6은 제곱 모든 K 값을 하면 답은 6이 되겠죠. 곱도 6이 되겠네. 됐어요. 342번 문제 볼게요. 342번. 자, 342번 문제가 뭐라고 되어 있냐면 fx다라고 하는 게 이렇게 되어 있어요. fx다. 마이너스 x의 3승 더하기 얼마 돼? ax의 제곱 더하기 얼마? bx 더하기 c. 자, 다음 조건은 모두 만족시킬 때 f3의 값을 구하시오. 됐습니다. 첫 번째 뭐가 되냐고? f1이 제로. f1이 제로라는 소리예요. f'1은 얼마라는 소리야? 3이 된다는 소리죠. 저 뭔 말하는지 이해됐어? 0분의 0꼴일 때는 미분을 시켜주면 된다니까? 분모를 미분시켜주면 1이 되고 분자를 미분시켜주면 F'X인데 그 X의 값 대신에 1을 갖다 대입하라고. 그러니까 F'1이 바로 3이 된다 이 말의 뜻이야. 0분의 0꼴일 때는 롭스타르 정리를 쓸 수 있다니까? 항상 미분을 할 수 있다고. 그러니까 F'X은 3이 돼야 된다 이 말의 뜻이야. 뭔 말하는지 이해됐습니까? 그 다음에 뭐 한다라고 지금 되어 있냐면 이 뭐 한다고 그래프 위에 점에서의 접선의 기울기는 x는 3이라는 점에서 최대가 된다라고 지금 되어 있어요. 이것은 이제 원래는 그림이 이런 식의 그림이 될 거예요. 이해돼요? 이 그림이 이렇게 생겼다는 거 알겠어?
그러면 우리가 지금 어디라고 좀 문제를 좀 잘 봐보면 이 그래프에서의 접선의 기울기, 자 여기에서 접선의 기울기, 여기에 접선의 기울기는 이렇게 음수가 되겠죠. 이해돼요? 이렇게 접선의 기울기도 여기가 0이 되고, 이 접선의 기울기는 이렇게 커졌다가 0이 됐다가 음수가 되겠죠. 그래서 얘를 실질적으로 뭘 해보면 미분을 시켜보면 무슨 말 하는지 이해돼? 그림은 이런 식입니다. 뭔 말인지 이해됐습니까? 이런 식의 그림이 나온다. 그래서 이제 어쩌다 여기 이 지점이 교재에서 x는 뭐라고 3이 됐나 이 말이죠. 이해됐어요? 이것을 미분을 시켜주면 몇 차식이 나온다고? 2차식의 그림이 나올 거야. 그런데 그 그림에 이것이 지금 뭔데? 접선의 기울기인데 이 기울기의 최대값이 x는 3일 때 최대값이 된다 이 말의 뜻이에요. 그럼 이제 다 했잖아요. 1 갖다 대입해주면 뭐가 돼? 1 갖다 대입해주면 마이너스 1 플러스 a 더하기 얼마? b 더하기 c가 되지. 미분 시켜줘. 마이너스 3 x의 제곱 더하기 2ax 더하기 b 이렇게 되지. 그 다음에 얘를 미분 한번 시켜볼게. 원래 f 프라임 x 미분 시켜주니까 마이너스 3x의 제곱 더하기 2ax 더하기 b 이렇게 돼요. 그러니까 얘를 완전역 형태로 고쳐줘야 될 거 아니에요. 그러니까 얼마가 돼? 마이너스 3을 묶어주면 x의 제곱 마이너스 3분의 얼마? 2ax 더하기 b. 그러니까 뭐가 돼? 3분의 a. 바로 뭐한다? 대칭축이 3분의 a다. 그런데 그 값이 3이 되라. 그러니까 a의 값은 뭐가 되라고? 9가 되라. 완전제곱 형태로 고치라니까? 고치는 거 못해? x 앞에 대해서로 2로 나누는 거야. 그러니까 3분의 a지. 완전 제곱식이면 뒤에 상수도 좀 있잖아. 아니 여기 뭐가 나와도 그런 게 중요한 게 아니라고. 대칭축이 뭐냐고. 대칭축이 이게 x-p의 전체적으로 더하기 q 이런 게 중요한 게 아니고 이 식이 여기가 먼저 뭐 a 혹은 뭐 알파 아무튼 x는 p가 대칭축이잖아. 이것만 우리 보는 거야. 그러니까 여기에서 뭐 뒤쪽에 값이 얼마 되는 그런 게 중요한 게 아니고 뭐가 돼 얘를 x 빼기 3분의 a의 전체 제곱 이렇게 우리가 고칠 수 있잖아. 뒤에 값이 얼마 나오고 그런 게 중요한 게 아니라니까. 그럼 얼마 너 완전 접수 못 고쳐? 아니야. 근데 뭐가 문제지? 아니 x 앞에 대해서를 2로 나누는 것을 x 빼기 3분의 a의 전체제곱 마이너스 9분의 a제곱 원래는 여기에다가 마이너스 3을 곱하기 하고 이거 일일이 원래 다 해야 되는 거야. 마이너스 3에 뭐가 돼? x 빼기 3분의 a의 전체제곱 플러스 얼마? 3분의 a의 제곱. 원래는 이 더하기 b 원래는 이렇게 써야 되겠죠. 근데 이런 게 무슨 의미가 있냐고. 얘만 우리가 중요한 거라고. 얘가 뭐가 돼? 3분의 a가 3이 돼야 된다. 그러니까 a가 9다 이 말이야. 근데 이게 뭐 완전역 형태로 거치고 아니 근데 문제를 풀다 보면 시간이 없어서 이런 거 할 이유가 없는 거야. 그런 걸 뭐하러 하고 있어. 내가 알 것만 알면 되는 거지. A가 9가 나왔으니까 BC는 값을 2개를 대입만 해주면 BC의 값이 나와요. 그래서 우리가 F3의 값을 구해주시면 되겠죠.
그럼 그 뒤쪽에 이건 따로 설명 안 해도 돼요? 뒤쪽이요? 맞아. 47번. 347번요? 해드릴게요. 자, 개수가 모두 정수인 다함수 fx와 모든 실수 x에 대해서 이게 성립한답니다. f 프라임 x 그 다음에 뭐가 돼요? f 프라임 x 플러스 2는 뭐가 돼요? 8 fx 더하기 12 x의 제곱 플러스 11를 많이 구할 때 fx의 값을 구하시오. 이렇게 나온 문제예요. 근데 중요한 말이 하나가 나와 있어요. 어떤 말이 중요하냐면 다항식 이 말이 되게 중요한 말이에요. 뭐라고? 다항함수. 물론 이제 개수가 뭐 정수다, 뭐 자연수다, 뭐 이런 말은 더 중요하겠지, 사실은. 근데 이게 다항식이라는 말 때문에 우리가 제일 먼저 생각해 줘야 될 게 차수를 결정해 줘야 돼. 몇 차식인가. 이해할 수 있겠어? 그래서 이제 대충 잡아갖고 fx가 뭐라고? fx가 3차식. 보통 3차, 2차 이런 것밖에 안 돼요. 뭐 진짜 어렵게 문제를 내봤자 4차식 정도밖에 안 돼요. 그 이상 되면 문제를 못 풀어요. 뭔 말인지 이해돼요? 그래서 fx는 3차식이라고 생각해요. 3차식. 만만하게 3차식이거든요. 그러면 여기는 뭐가 되지? 2차, 정규하면 4차 이렇게 되겠지? 여기는 3차밖에 안 되네? 안 되겠네. 무슨 말 하는지 이해됐어? 그러니까 fx는 이제 2차식으로 볼 수 있다. 그러면 이제 미분해주면 얘가 1차고 1차. 두 개 정규하면 2차. 얘 2차, 2차. 가능하겠네. 이해됐어? 아니, 얘가 1차고 얘도 1차니까 정규하면 2차식이라고. 아, 네. 그러니까 얘 2차식, 2차식이니까 가능할 수 있다. 이 말의 뜻이야. 그러니까 이제 나는 이 2차식이라고 했으니까 AX의 제곱 더하기 BX 더하기 C 뭐 이런 형태로 그래 써주면 돼요. 그런 다음에 이제 우리가 갖다 이제 대입하셔서 문제를 푸시면 됩니다. 자, 미분 한번 해볼까요? 미분 fx 이건 뭐가 돼요? 2ax 더하기 b. 그래서 여기 2ax 더하기 b, 2x 더하기 얼마? 뭐 얼마 전개할게요. 이건 이제 a 아무튼 뭐 전개해주면 뭐가 되겠어요? 4a 제곱 x의 제곱 더하기 얼마 돼? 4abx 더하기 지금 무슨 말하는지 이해돼요? 이거하고 이거를 이렇게 곱하기 그러니까 곱하겠다라는 소리예요. 그럼 4. 아무튼 뭐 중요한 것은 뭐 얘것만 우리가 먼저 알아보자. 귀찮아. 그러니까 여기 A 다 전개를 할까요? 네, 다 전개합시다. 뭐 문제 푸는 건 그다음 어려운 내용은 아닙니다. 시험적으로 뭐가 돼? f 프라임 x에 뭐가 돼? 제곱 더하기 2 f 프라임 x 이거예요. 자, 얘 제곱하는 거거든요. 4a 제곱 x의 제곱 더하기 얼마? 4a x 더하기 b 더하기 여기에다 2를 곱하기 4ax 더하기 2 이것이 이거 같으면 되는데 여기는 뭐가 돼? 여기는 8a 그러니까 여기는 뭐가 되냐? 8a 더하기 12의 x의 제곱 이렇게 돼요. 그래서 결론적으로 이거의 값이 어디? x의 정확히 대수하고 똑같은 거예요. 그러니까 4a 제곱이 8a 더하기 12요. a 제곱 마이너스 2 빼기 얼마? 3이요. 1, 3 여기에 마이너스 a는 3이거나 a는 마이너스 2 이해돼요? 그 다음에 여기 8을 계산하면 여기는 뭐가 되냐? 뭐가 되지? 8bx가 돼요. 8bx. 그 다음에 8c 더하기 12. 왼쪽에서 우리가 계수는 이거하고 이거였네요. 그러니까 뭐가 되냐? a에다 3을 갖다 대입해주면 3을 갖다 대입하면 12bx 12 이렇게 돼요. 이게 얼마? 8, B하고 똑같은 거죠. 이해돼요?
4b는 얼마? 12. b는 마이너스 3. 이럴 때 b는 마이너스 3이 돼요. 이해돼요? 그 다음 이제 상수만 봐보면 돼요. 상수. 여기 b가 마이너스 3이니까 b의 제곱 9 마이너스 6. 이게 얼마가 되냐? 얘랑 똑같으면 돼요. 8c 더하기 11이 됩니다. 그래서 우리가 8c라고 하는 것이 여기가 넘어가 주니까 얼마가 되냐? 3이 되고 마이너스 8이 되나요? 그러니까 c는 마이너스. 이게 다 정수잖아요. 그러니까 아마 이게 맞나보죠. 그렇게 해서 fx를 보여주면서 문제 풀면 됩니다. 이건 뭐 한중식 문제 푸는 거하고 똑같은 거예요. 나머지는 다 됐나요? 자, 오늘 드디어 어디를 가냐고요? 드디어 활용의 이제 첫 번째를 갑니다. 첫 번째가 바로 접선의 방정식입니다. 접선의 방정식을 배우고 두 번째 롤의 ROAW인가? 롤의 정리를 배워요. 롤. ROLL이죠. 그렇죠. 롤의 정리를 배워요. 세 번째는 평균값의 정리를 배웁니다. 내용 설명해 줄 테니까 한번 들어보십시오. 되게 쉬워요. 제가 지금 자꾸 왜 신경이 쓰이냐면 언제 끊어질지 몰랐어요. 끊어지면 안 되는데. 버텨야 되는데. 얘들도 버티는 걸 못합니다. 자, 접선의 방정식이다라고 하는 것은 근본적으로 한 4가지만 기억을 하시면 돼요. 첫 번째는 뭐냐면, 자, 이러한, 이게 y는 fx라는 어떤 식이 있어요. 이것 위에 한 점에서의 접선의 방정식. 이거 어떻게 구할 것인가 이런 소리예요. 이 점의 좌표를, 이것은 뭐한다? 포물선 위에 한 점의 좌표예요. 그러니까 x1, fx1이 되겠지. 그러면 한 점의 좌표를 알고 있으니까 뭐만 구하면 돼요? 기울기만 구하면 될 거 아니에요. 그 기울기가 바로 f'x1이 되겠지. 따라서 y, 마이너스 y1, fx1의 기울기는 f'x1의 x 마이너스 x1. 이렇게 우리가 구하시면 돼요. 어렵지 않죠? 포물선 위에 한 점이 있단 말이야. 그러니까 당연히 기울기만 구하면 되는데 기울기는 미분해줘서 그 x의 좌표를 대입하는 게 그 점에서의 순간 기울기일 거라. 그러니까 이렇게 구할 거라고. 이건 뭐 어려운 내용이 아닙니다. 두 번째, 이게 y는 fx라는 그림이 이렇게 있어요. y는 fx. 근데 기울기가 m이다라고 이렇게 주어져요. 기울기가 m인 직선은 되게 많아요. 이렇게. 무슨 말 하는지 이해돼요? 기울기가 m인 직선 엄청나게 많은데. 그러니까 기울기가 m이고 이 포물선을 접하는 접선의 방정식을 구하라. 그러면 어떻게 주면 돼? 이 접점을 찾아주면 돼. 기울기가 남아있기 때문에. 뭘 찾아주면 돼? 접점을 찾아주면 된다. 접점을 어떻게 구하는 거야? 미분해서 기울기가 m이 되게 하는 그런 x를 찾아주면 되지. 그런 점들이 있을 거야. 그런 다음에 한 점에 잡고 나왔고 기울기 나왔으니까 접선의 방정식을 구할 수 있다. 이런 소리. 어렵지 않지, 그렇지? 세 번째. 자, 포물선이 이렇게 있어. 이게 y는 fx라는 어떤 식이에요. 그런데 이 포물선밖에 한 점이 주어졌어. 그리고 이 포물선을 접하는 접선의 방정식을 구하시오. 이런 문제들을 내요. 이런 접선의 방정식을 구하시오. 이런 문제들을 낸단 말이에요. 그러면 이 점은 무조건 주어지게 돼 있어요. A, B는 먼저 뭐 해야 돼요? 원식을 다 대입해 봐야 돼요. 왜? 포물선 위의 점인지 포물선 밖에 있는 점인지를 확인하기 위해서. 포물선 위의 점이면 1번처럼 문제 풀면 되는데 포물선 밖에 있는 점이면 뭐가 돼야 되겠어? 1번처럼 문제를 풀 수가 없잖아. 그러니까 뭘 해줘야 돼? 기울기를 m이다라고 일단 잡아줘. 기울기가 m이다라고 잡아주라. 그래서 기울기가 m이다라고 잡아주고 그러면 이제 우리가 접선의 방정식을 구해줄 수 있는데 우리가 당연히 이 직선의 방정식 나오고 이거 나왔으니까 당연히 판별식으로 우리가 따져줘야 되겠지. 근데 3차식인데 뭔 제주로 네가 판별식을 따지겠냐고.
뭔 말하는지 이해됐어? 그래서 이럴 때는 어떻게 좀 잡은 게 편리할까? 이렇게 잡는 게 편리합니다. 이 접점을 리미트로 잡아줘요. 어떻게 잡아주지? T, FT 이렇게 잡아줘요. 여기까지 이해됐어요? 뭔 소리죠? 아직도 돌아가는데. 뭐라고? 포모선의 한 접점. 그러니까 여기를 지나고, 이 포모선에 접하는 이 접점을 리미트로 잡으라고. 접점을 잡았으면 뭐 할 수 있어? 이거 구할 수 있지. 그러니까 뭐가 돼? 결국에는 F'T가 되겠지. 기울기 알았죠? 한 점의 좌표 알았죠? 식 세워주면 어떻게 될까? y-y1은 F'T에 x-t 이렇게 돼요. 내가 모르는 미지수가 뭘까? T야. 당연하죠. 나는 t를 리미트로 잡은 거지. 그런데 이 직선이 어디를 지나? A, B를 지나. 그러면 A, B를 갖다 X, Y에다 갖다 대입해주면 T에 관한 식이 나올 거 아니야. 그러니까 당연히 T는 구해질 수밖에 없지. 그리고 이 점과 이 점은 어떤 점이야? 이중분을 갖는 점이야. 접점이기 때문에. 그러니까 뭐 한다고? 조립제법을 쓸 때 연조립제법을 쓰면 돼. T 대입하면 제로고 또 T 대입하면 제로가 나온다. 무슨 말 하는지 이해됐어? 그래서 우리가 T를 구한다면 이 원식에다 대입을 해주면 답이 나오는 거예요. 이거 학교 시험에 100% 나옵니다. 이 문제가 시험 문제 안 나오는 학교는 단 한 학교도 없어요. 100% 시험 문제 나옵니다. 그러니까 문제를 잘 풀어야 돼요. 근데 되게 쉬워요. 다만 이걸 알아야 돼. 이 T라는 점이 무슨 점이라고? 이중분을 갖는 점이라니까? 왜 그렇지? 접선이니까. 뭐라고? 접선이기 때문에. 그러니까 이거에다 A, X에다 A, Y에다 B를 갖다 대입해서 문제를 풀면 이게 T에 관한 3차식이든 4차식이 되는데, 그런데 뭐하다고? T를 갖다 대입하고 또 T를 갖다 대입하면 이중분이 나온다. 무조건. 무슨 말 하는지 이해됐어요? 그 다음에 네 번째. 이런 어떤 이게 Y는 fx가 있다고 쳐. 그 다음에 이 그림이 Y는 gx가 있다고 쳐. gx가 있다고 쳐. 그럼 두 개의 식이 바로 이 점에서 뭐가 돼? 접하지. 이 점에서 접하지. 그러니까 두 개의 곡선이 접한다라는 개념은 어떤 개념인 줄 알아? T. 자, 이미 이 점이다. 어떤 점인지 모르니까 T를 갖다 대입하면 이거의 값과 어떤 값과 FT의 값과 GT의 값이 서로 같다는 소리이고, 동시에 F'T와 G'T도 같다라는 것을 의미하는 거야. 이 점에서의 뭐가 서로 같다고? 접선의 기울기가 서로 같다고. 자, 다시 한번. 두 개의 곡선이 접한다라는 개념이 어떤 개념이라고? T에 대응되는 Y의 값이나 Y의 값이나 T에 대응되는 순간 기울기가 서로 일치한다. 서로 양쪽이 서로 같다고. 두 개를 연립해서 문제 풀는다. 근데 이렇게 문제를 잘 안 내요. 쉬워서. 그래서 어떻게 문제를 냈냐면 이렇게 문제를 내요. 이렇게 떨어져 있어. 두 개를 동시에 접하는 접선의 방정식을 구하시오. 이렇게 문제를 내겠지. 그러면 당연히 두 개를 동시에 접하는 접선의 방정식은 이런 것이 되겠지. 지금 무슨 말 하는지 이해됐어? 네. 물론 이건 모의고사가 나올 내용인지 너희 학교에서 이렇게까지 문제를 어렵게 내지는 않아. 그러니까 이 점을 임의대로 잡아줘. 뭐라고 잡아줘? T, FT. 그러니까 뭐가 돼? F'T를 보여줘. 기울기 알았고 한 점의 좌표 알았으니까 직선라인 구할 수 있겠지? 그러면 이제 어떤 식이 나오겠어? Y는 AX 더하기 B라는 어떤 직선이 나오겠지. 자, 여기를 또 잡아줘. 뭐라고 잡냐? 여기는 S, GS 이렇게 잡아줘. 그리고 그 다음에 뭐가 돼? G'S가 되겠지. 여기에서 또 직선 방향을 또 구해.
두 개가 일치한다 놓고 문제 풀면 답이 나와요. 왜냐하면 여기는 미수가 당연히 뭐가 돼? T, 또 여기는 S인데 기울기 갖고 Y제편 갖다 놓고 문제를 풀면은 연립에서 문제 풀면 답이 다 나온다. 어차피 미수는 두 개고 식이 두 개 이상이 기울기하고 Y제편 서로 갖다 놓고 문제 풀면 두 개 이상이 서로 같다라는 등호가 나오거든. 그러니까 이게 문제가 풀어지게 돼 있다. 뭔 말인지 이해됐어요? 자, 이렇게 해서 내가 접선의 망명식에 대한 이야기를 지금 다 한 거예요. 되게 쉬워요. 그 다음 이제 이 롤의 정리라고 하는 게 뭐냐, 롤의 정리. 롤의 정리는 되게 간단한 내용이에요. 이게 이제, 그래요. 이게 y는 a라고 하면 y는 y는 어떤 값이 있다고 쳐. 그런데 거기에 배운 데는 자, 이 식이 y는 fx라는 식인데 예를 들어서 f 이 지점을 a 이건 알파라고 할까요? a 이 지점을 b라고 할게요. 그럼 이 점의 값은 뭐가 돼? a, f 이 점의 값은 뭐가 돼? b, fb 이렇게 되겠지. 그래서 뭐 한다고? fa와 fb의 값이 서로 똑같을 때 이 두 점의 평균 기울기는 얼마가 될까? b 빼기 a분의 fb 빼기 fa인데 그 값이 서로 똑같으니까 평균 기울기는 제로가 되겠지. 무슨 말하는지 이해됐어? 이 평균 기울기하고 똑같은 그런 순간 기울기 어떤 C가 A, B 안에서 적어도 하나 있다. 그러니까 이 지점에서 순간 기울기가 이것의 평균 기울기와 똑같은 여기에 평균 기울기가 제로가 되는데 그러니까 평균 기울기가 제로가 되는 그런 C가 어디에서? A, B에서 어쩐다? 반드시 존재한다. 이게 바로 롤의 정리예요. 뭐 한다고? F'C가 뭐가 되는? 0이 되게 하는 그런 C가 어디 한다? A, B에서 반드시 존재한다. 이게 바로 롤의 정리입니다. 그런데 이제 우리가 조건이 있겠지. 어떤 조건이 필요할 것 같아? 어떤 조건이 필요할 것 같아? 봐보시면 조건이 있잖아요. 미분이 불가능. 아니요. 이게 뭐죠? 이게 폐구간이라는 소리야. 닫힌 구간 A, B에서 먼저 뭐가 돼야 되고 이 그림이 연속입니다. 뭐가 돼야 돼? 연속이고 개구간 A, B에서 왜 그러냐면 이 폐구간이라는 끝 지점에서는 미분이 불가능하거든요. 그러니까 뭐한다? A보다 크고 B보다 작은 무슨 말하는지 이해됐어? 그곳에서 뭐 한다고? 미분 가능하고 이거하고 이것이고 그 다음에 FA의 값과 FB의 값이 뭐 한다? 똑같을 때 이런 조건 하에서 이제 시작을 합니다. 그런 말하는지 이해됐어? 똑같을 때 뭐 한다고? 순간 기울기가 0이 되게 하는 그런 C가 뭐 한다? 바로 개구간 AB에서 열린 구간 AB에서 나 적어도 하나 존재한다. 이런 소리예요. 어디서 존재한다고? 바로 여기에서. 적어도 하나 존재할 수밖에 없다. 이게 롤의 정리예요. 롤의 정리. 근데 제한 조건이 뭐라고? 제한 조건이 되게 중요한 거야. K구간 AB에서 뭐가 돼야 되고? 연속. 개구간 AD에서 뭐 한다고? 미분다고. 여기에서 이렇게 돼버리면 안 된다고. 이건 미분이 불가능하잖아요. 여기가 A, B 이렇게 되면 안 된다고. 그러니까 연속이면서 뭐가 돼야 돼? 미분이 가능할 때. 미분 가능할 때 FA하고 FB가 서로 똑같으면 뭐 한다? 순간 기울기가 0이 되게 하는 그런 C가 뭐한다? 개구간 AB에서 적어도 하나 존재한다. 이게 바로 뭐라고? 롤의 정리.
근데 이 롤의 정리를 조금 비틀어서 생각을 해보면 이런 내용도 돼요. 봐보세요. 자, 이게 A, B야. 물론 A, B. 자, 뭐 한다고? 폐구가, 다친구가 A, B에서 이 그림이 뭐가 돼? 이 그림이 연속이고 개구가 A, B에서 뭐가 된다고? 미분이 가능하며 FA와 FB가 서로 이제는 달라. 여기에 대응되는 Y값과 여기에 대응되는 Y값이 서로 다르다. 그러면 두 지점을 이렇게 연결하라. 뭐? B 빼기 A분의 뭐한다? FB 마이너스 FA하고 똑같은 이 말이 무슨 말이지? 평균 기울기하고 똑같은 두 지점 이것을 연결하면 평균 기울기하고 똑같은 그런 순간 기울기 C가 이런 C가 맞다? F'C가 이거하고 똑같은 평균 기울기하고 똑같은 그래서 평균값의 정리라고 합니다. 평균 기울기가 똑같은 그런 C가 A, B에서 어쩐다? 적어도 하나 존재한다. 이게 바로 평균값의 정리다. 그런데 이 평균값의 정리는 대단히 중요한 문제입니다. 사실은. 왜 그러냐? 우리가 어떤 문제가 이 미분이 잘 안 됐을 때 나중에 평균값의 정리로 문제를 풀 수가 있거든요. 그래서 이 어떤 것이 굉장히 중요하다는 사실을 기억을 하셔야 됩니다. 그래서 이제 뭐 저기 4-6번 문제는 평균값 정리 활용 이렇게 돼 있는데 이것은 나중에 문제를 생각을 해보시면 됩니다. 문제를 제가 빼드릴게요. 그러면 이제 우리 뭐가 되냐? 이제 접선의 방정식도 쭉 이렇게 나와 있어. 한 문제씩 문제를 풀면 되거든요. 네, 문제를 풀면 되는데 양이 많아서요. 양이 뭐 많은 것도 없어요. 여기는 양이 많은 것도 없습니다. 18번까지 적혀있잖아요. 자, 일단은 이렇게 할게요. 각 문항별로 한 문제씩 풀어나가도록 하겠습니다. 402번 풀어보십시오. 나 했네요.